여러분 안녕하세요. 시감 좋은 영어 학습 아상영어입니다. 오늘은 21번을 바로 보도록 하겠습니다. 한 사건에서 즉 한때 나는 노력하고 있는 중이었습니다. try to 부정사는 뭐뭐 하기 위해 노력하다죠. 나는 노력하고 있는 중이었습니다. 설명하기 위해서. 이 단어는 형광펜으로 칠한 이 단어를 정리하세요. 완충지대의 개념을 우리 아이들에게 설명하려고 노력하고 있는 중이었어요. 우리는 있었습니다. 자동차 안에 함께. 그때. 그리고 저는 노력했죠. 설명하기 위해서 그 생각을. The idea와 the concept of purpose와 똑같습니다. 그 개념을, 그 생각을 설명하려고 노력했습니다. 그 다음에 이거는 분사 구문이에요. 게임을 사용하면서 또는 게임을 사용해서 그 생각을 설명하려고 노력했습니다. 저는 말했죠. 상상해보자고 대절 전체를. 우리가 가야만 한다. 도착해야만 한다. get to가 도착하다. 중학교 때 How can I get to the subway station? 이런 말 들어봤죠. How can I get to? 어떻게 우리가 그곳에 도착하지? The subway station. 지하철역에 도착할 수 있죠. 이거죠. 여기서 get to가 도착하다. 우리는 도착해야만 한다. 우리의 목적지에 3마일 떨어진 멈추는 것 없이. 다시 한번요. 나는 말했다. 상상해보자고 대절 전체를 우리가 도착해야만 한다. 우리의 목적지 3마일 떨어진 우리의 목적지에 멈추는 것 없이. 우리는 예측할 수 없었을 것이다. 무슨 일이 일어날지. 우리 앞에, 그리고 우리 주변에서. 정리되죠? 우리는 우리 앞에 그리고 우리 주변에서 무슨 일이 일어날지를 예측할 수 없었을 것이다. 우리는 몰랐다. 얼마나 오랫동안 그 불빛이 머무를지 녹색 상태. 이거는 신호등이라고 보면 되겠죠? 그래서 얼마나 오랫동안 신호등이 녹색 상태로 유지할지를 몰랐을 거고, 혹은 이건 이제 의문사, 의주동일 때, 의문사가 없을 때는 if를 쓰죠. 뭐뭐인지 아닌지. 그 앞에 있는 자동차가 갑자기 브레이크를 밟을지 밟지 않을지를 우리는 몰랐을 것입니다. 우리는 몰랐을 것이다. 몰랐을 것이다. 그 신호등이 얼마나 오랫동안 녹색 상태를 유지할 것인지. 혹은 앞에 있는 자동차가 갑자기 브레이크를 밟을지 밟지 않을지를 몰랐을 것이다. 유일한 방법은 충돌로부터 피하는, 즉 충돌로부터 피하는 유일한 방법은 두는 것이다. 여분의 공간을 두는 것. 우리의 자동차와 우리 앞에 있는 자동차 사이에 추가의 공간, 여분의 공간을 두는 것이었다. 이 공간은 완충지대로서의 역할을 한다. 그것은 버퍼를 가리키겠죠. 그래서 그 완충지대는 준다, 우리에게 시간을. respond to, adapt to 이렇게 연결되는 거예요. 그래서 응답할 시간, 적응할 시간, 갑작스런 움직임, 다른 자동차에 의한 어떠한 갑작스런 움직임에 반응하고 적응할 시간을 우리에게 준다. 마찬가지로 우리는 줄일 수 있다. 마찰을. 필수적인 것을 하는 마찰. 우리의 일과 삶에서 필수적인 일을 할 때의 마찰을 줄일 수 있다. 단순히 버퍼죠. 완충지대를 창조함으로써. 이 문장이 이 글의 핵심 주제입니다. 그리고 이제 creating a buffer는 항상 준비되어져야 된다는 거죠. 예상치 못한 사건에 대해 준비되어져야 된다는 걸 말하는 겁니다. 그래서 이 마지막 문장이 전체 주제가 되니까 내신 때
모의고사에서 서술형이 나오는 학교는요, 이 지문은 암기를 하시면 좋겠습니다. 이 마지막 지문이요. 자, 지금까지 공부하신다고 고생 많으셨고요. 이 영상이 여러분에게 작게나마 도움이 되기를 정말 간절히 바랍니다. 감사합니다.